가수 조성모가 이천호 조성모 스마일 에브리데이라는 타이틀의 전국 콘서트를 준비 중입니다. 오는 5월 7일 서울 올림픽공원 올림픽홀에서 시작될 조성모의 전국투어 콘서트는 21일 부산과 28일 창원으로 이어질 예정이며 이번 콘서트의 제목은 조성모가 팬사인회 때마다 꼭 덧붙이는 스마일 에브리데이라는 글자에서 따왔습니다. 조성모는 이번 콘서트 무대에서 드라마 파리의 연인의 주제가 너의 곁으로를 비롯해 최근 발표돼 인기를 끌고 있는 눈물이 나요 미스터 플라워 등을 노래할 예정입니다.